নিজর হালে হবরত ফুরি। সুবহানাল্লাহ। ومن صلى علي، ومن صلى علي, আর যে আঁর উম্মতঅল দূর দূরান্তত্তুন, বিভিন্ন জাগাত্তুন এবং সালাম ফোঁছায় ফেরেশতার মাধ্যমে, আল্লাহ পাক রব্বুল আলামিন ওই দুরুদ সালামর হাদিয়া আঁর রওজার মধ্যে ফোঁছাই দেয়। সুবহানাল্লাহ। خود خدا کہتا ہے صلوا، پھر بھی انتم غافلون۔ خود خدا کہتا ہے صلوا، پھر بھی انتم غافلون۔ مومنو واجب ہے تم پر، افعلوا ما تؤمرون۔ مومنو واجب ہے تم پر، افعلوا ما تؤمرون۔ আল্লাহ পাকর নবী আরেক হাদিসর মধ্যে বয়ান ফরমাদ্দে, قال النبي صلى الله عليه وسلم: إن لله ملائكة سياحين في الأرض يبلغوني من أمتي السلام। আল্লাহ পাকর নবী বয়ান ফরমাদ্দে, হদ আল্লাহ পাক রব্বুল আলামিন এই হাজিয়ানল্লা বুলি, এই হাজিয়ানল্লা বুলি জমিনর মধ্যে লক্ষ লক্ষ কোটি কোটি ফেরেশতা নিযুক্ত গরি রাইখ্যে। ইতারার হাজর লেগি ভালোকিয়া হন এলাকার মধ্যে, ভালোকিয়া জাগার মধ্যে হন মানুষ আঁর উঅর, আমি মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উঅর দুরুদ ফরের, দুরুদ সালামর হাদিয়া আঁর উঅর ফোঁছার, ওই দুরুদ সালাম যে সমস্ত মানুষ অলে ফরের, এই মানুষ উনর তালিকা গরি, ওই তালিকা ইয়ান আঁর রওজার মধ্যে ফোঁছাই দেয়। সুবহানাল্লাহ। خود خدا کہتا ہے صلوا، پھر بھی انتم غافلون۔ خود خدا کہتا ہے صلوا، پھر بھی انتم غافلون۔ مومنو واجب ہے تم پر، افعلوا ما تؤمرون۔ مومنو واجب ہے تم پر، افعلوا ما تؤمرون۔ আল্লাহ পাক রব্বুল আলামিন বয়ান ফরমাদ্দে, قل إن كنتم تحبون الله فاتبعوني يحببكم الله ويغفر لكم ذنوبكم والله غفور رحيم। আল্লাহ পাক রব্বুল আলামিনে বয়ান ফরমাদ্দে, ও নবী, অনর উম্মত অলরে অনে হই দন, অনর উম্মত অলে যদি, আঁর বন্দা অলে যদি আমি আল্লাহ পাকরে মহব্বত গইত্তো চাদে অয়, আমি আল্লাহ পাকর মহব্বত ফাইতো চাদে অয়, فاتبعوني, অনে নবীর অনুসরণ গইত্তো হন, অনে নবীর অনুকরণ গইত্তো হন, অনর তরিকা অনুযায়ী অনর উম্মত অলরে চলিতো হন। ইয়ার দ্বারা ফায়দা কি অইবো? يحببكم الله, আল্লাহ পাকরে তোঁয়ারাত্তু মহব্বত গরা ফরিবো, আল্লাহ পাকে অনরারে মহব্বত গরিবো। ويغفر لكم ذنوبكم, এবং তোঁয়ারার জীবনর সমস্ত গুনাহ আল্লাহ পাকে মাফ গরি দিবো। সুবহানাল্লাহ। পয়গম্বর এক হাদিসর মধ্যে বয়ান ফরমাদ্দে, تركت فيكم أمرين لن تضلوا ما تمسكتم بهما كتاب الله وسنة رسوله। দুইয়ান জিনিস আঁই তোঁয়ারাল্লা রাখি আইস্যি, এই দুইয়ান জিনিস যদি তোঁয়ারা সুন্দর গরি ধরি থাইত ফারো দে অয়, মজবুত গরি ধরি থাইত ফারো দে অয়, তইলে জীবনর মধ্যে তোঁয়ারা গুমরা ন অইবা, পথভ্রষ্ট ন অইবা। এই দুইয়ান জিনিস যদি তোঁয়ারা সদা সর্বদা নিজর সমস্ত হামর মধ্যে তোঁয়ারা ইয়ান দুইয়ান জিনিস যদি ধরি রাখো দে অয়, হনোদিন গুমরা ন অইবা। এক নম্বর অইলদে কি, لن تمسكتم بهما كتاب الله, কালামুল্লাহ শরীফ, কোরআন শরীফ। দ্বিতীয় নম্বরর মধ্যে وسنة رسوله, রসুল পাকর সুন্নত, রসুল পাকর সুন্নত অনুযায়ী যদি জীবন পরিচালনা গরন, এই দুইয়ান জিনিস যে সমস্ত মানুষ অলে ধরি রাইবো, পয়গম্বর বয়ান ফরমাদ্দে, ওই মানুষ হনোদিন পথভ্রষ্ট ন অইবো। সুবহানাল্লাহ। تركت فيكم أمرين لن تضلوا ما تمسكتم بهما كتاب الله وسنة رسوله। আল্লাহ পাক রব্বুল আলামিন, আল্লাহর হাছে দোয়া গরি, আয় আল্লাহ, অনে আঁরারে অনর হুকুম আহকাম যে আঁরারে বেয়াগ্গিন এই অনুযায়ী জীবন পরিচালনা গরিবার তৌফিক দান গরন এবং অনর হাবিব মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর তরিকা অনুযায়ী আঁরা বাকি হায়াত যাতে হারাইত ফারি, ইয়ান আল্লাহ পাকর হাছে বেশি বেশি দোয়া গরা ফরিবো। আল্লাহ পাক রব্বুল আলামিন আঁরারে আমল গরিবার তৌফিক দান গরুক। وآخر دعوانا الحمد لله رب العالمين. السلام عليكم ورحمة الله.